সম্মানিত ভিউয়ার, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি আপনারা সব ভালোই আছেন, আপনাদের দোয়ায় আমিও ভালো আছি। আজকে আপনারার সামনে কিছু ট্রান্সপ্লান্টিং কিলা করইন, ওটা আপনারারে দেখাইমু। যে সময় গাছ বা বীজ রোপণ করার পরে যে সময় চেরা উঠবো, তখন আপনারা যে টাইম হয়, ও যে টাইমটার সময় আপনারা ট্রান্সপ্লান্টিং করা লাগে আর একটা পটো। তো যে সময় আপনারার গাছ উঠি যিবো, তখন আপনারা ট্রান্সপ্লান্ট করতে অইবো অবশ্য, ছোটোর তনে মানে কন্টেনার তনে অথবা সেল তনে অথবা ছোটো পট তনে বড় পটো নেওয়া লাগে, ডিপেন্ড করে কোন সময় কোনটা নিবা। তো আমি ফার্স্ট ট্রান্সপ্লান্টিং করলাম একটা, চেরা উঠার পর যে একটা আমরার ফার্স্ট ট্রান্সপ্লান্টিং লাগে, ওটা আমি ট্রান্সপ্লান্ট করমু। তো আপনারা অবশ্য বুঝতা পারবা, মানে আমার কাছে আরও অনেক নাগার গাছ, অন্যান্য গাছ অকল আছে। তো ট্রান্সপ্লান্টিং আসলে পদ্ধতি একই রকমও, কোনো অন্য আলাদা কিচ্ছু নাই। তো আশা করি আপনারা বুঝতা পারবা আজকে ট্রান্সপ্লান্টিং করার পরে। তো ওটা ওটা কিছু আয়োজন রাখছি আমি, আপনারা দেখতা পাররা। আমার কিছু আয়োজন অলরেডি রেডি করি রাখছি, কন্টেনার আছে, স্মল পটস আছে, এরপরে কিছু গাছ অকলও দেখতা পাররা, আর কিছু আপনারারে একটা একটা করি দেখাইমু, আপনারা দেখতে থাকউক্কা। ইখানো দেখতা পাররা ও বাজুত আমি compost, normal multipurpose compost লইছি, ও সাইডে দেখতা পাররা ও বাগ। তো আর ইটা অইলো seed sowing compost, ওটা লইছি। তো এটাও আপনার এক পার্ট, দুই পার্ট, এগু অইলো তিন পার্ট, আর এগু অইলো দুই পার্ট, আর আরও এক পার্ট লইছি আমি, পারলাইট কয়েকটারে। ও দেখতা পাররা সাদা একটা পারলাইট। তো ওগু অইলো seed sowing compost. এটা অইলো অপশনাল, আপনারা চাইলে মিক্স করবা অথবা মিক্স না করলেও চলবো। তো আর ওগু অইলো মাল্টিপারপাস কম্পোস্ট। ওগুলা আমি ভালা করি মিক্স করমু সিড করবার লাগি, ট্রান্সপ্লান্টিং করবার লাগি। Always gloves use করবা। আর এখন আপনারা আরও সতর্ক থাকবা, এখন তো করোনা ভাইরাস আইছে, আপনারা সবসময় ঘরে বারা সবসময় আওয়ার সময় আপনারা sanitiser jail use করবা। আর আইয়া দরকার হয় শাওয়ার করবা অথবা ফেস, হাত, পাও সব কিছু ভালা করি ধইয়া তারপরে গিয়া কোনো কিছু টাচ করবা। আর অন্যান্য যে অনলাইন তনে বা শপ তনে কিছু জিনিস কিনা লাগলে আপনারা সতর্ক করি কিনবা, যাতে সেফ জোনে আপনারা থাকতা পারইন। তো যাই হোক, এখন আপনারা দেখতা পারছইন, থ্রি পার্টস অইলো কম্পোস্ট আর another one part ধরিলাউক্কা seed sowing compost, আর এক পার্ট অইলো গিয়া, সরি, একটা ভার্মিকুলাইট OLA similar, but একটা অইলো পারলাইট। তো ওগুলো আমি ভালা করি মিক্স করমু। ভালা করি আপনারা কম্পোস্ট মিক্স করার পরে ভালা করি আপনারা করবা, ও বড় বড় দলা যেটা থাকে ওগুলা ভাঙবা আস্তে আস্তে ওলা করিয়া। দেখতা পারছইন আমি মিক্স করছি, করলাম। তো দেখতা পারছইন আমি মিক্স করি দিছি। Are always make sure করবা বড় বড় দানা যেটা থাকে ভালা করি ভাঙবা প্লিজ, তো বেটার অইবো। আর সিভ তাহলে সিভিং করি দিবা, আরও বেশি ভালা অইবো। আর তো আমার মিক্স করা শেষ, ভালা করি মিক্স করবা। ওই লগে আমি, আর যদি বেশি মাটি ড্রাই থাকে, তে আপনারা কিছু স্প্রে বোতল দিয়া, স্প্রে ওয়াটার দিয়া কিছু ময়েশ্চার করতা পারবা মাটি। তো আমার মাটি অত নাই, আপনার অত ড্রাই নাই, দেখতা পাররা আশা করি। তো আমার ও mixing, potting mix আমি যেটা করছি, এটা করা শেষ। এখন আমি ট্রান্সপ্লান্ট করবো, আপনারারে একটা একটা করি দেখাইমু করে। তো ও শেষ আমার একটা পটিং মিক্স করা যেটা দেখতা পাররা। তো ও দেখতা পাররা কিছু গাছাইন, আপনারা দেখতা পাররা। ও বেবি লিফ তো অবশ্য জানরা যে একটা, যে সময় গাছ চেরা উঠে, উঠার পরে দেখবা পয়লা প্রথম যে দুইটা পাতা দিয়া উঠে, ওগু অইলো বেবি লিফ। আর পরে যে দুইটা পাতা ছাড়ে, ওই দেখউক্কা এক্সাম্পল, একটা আর একটা অইলো বেবি লিফস, আর ওগু অইলো ট্রু লিফস। যে সময় OLA true leaves যে দুইটা বা তিনটা বারাই যিবো, তখন গিয়া আপনারা ট্রান্সপ্লান্ট করবা। করার পরে তখন গিয়া আপনারা এভরি উইকস বা এভরি 2 উইকস পর পর ও দুই পাতা যে সময় ট্রু লিফ বারাই যিবো, তখন গিয়া আপনারা liquid fertiliser use করতা পারবা। আর যে সময় বেবি লিফ দুইটা দিয়া বারায়, এই সময় ফার্টিলাইজার ইউজ করইন না জানো। ফার্টিলাইজার ইউজ করবা যে সময় ওখানে দুইটা তো বুঝতা পারো, ওই দেখউক্কা আমি পয়েন্ট করলাম আপনারারে ইজি করবার লাগি, বুঝাইবার লাগি। ও একটা আর ও একটা দেখতা পাররা। আর একটা অইলো ট্রু লিফ, ও দুইটা ট্রু লিফস, আর দুইটা বেবি লিফস দেখতা পাররা। ও সময় গিয়া আপনারা ফার্টিলাইজার ইউজ করবা, আর ট্রান্সপ্লান্টও করতা পারবা ও সময়। তো বেটার অইবো ও সময় ট্রান্সপ্লান্ট করা। তো আশা করি আপনারা বুঝতা পারছইন। ও দেখাইলাম আপনারারে একটা আমি, এটা আপনার মৌ বইনে সিড দিছলা বিচি, ও তোমার আপনার অগুন গাছ চেরা উঠছে, আর কিছু মরি গেছে, আমি প্যারিস থাকার কারণে কিছু মরি গেছে, আর উঠছিল থইয়া গেছলাম, বাকিগুন মরি গেছে। এগু অইলো মৌ আখতার বইনর আমার, মৌ ইউকে ব্লগার্স, তান চ্যানেল আছে, ঘুরিয়া দেখিয়া আইতা পারবা আপনারা। তো তাইন বিচি দিছলা একটা Scottish chilli seed অইতো পারে, ও একটা। এখন যেটা দেখতা পাররা, এগু অইলো, দেখতা পাররা, এগু অইলো নাগা মরচর গাছ। তো এগু নাগা মরচর গাছ, আমি নেম রাখছি শিউলি। সুলতানা ইউকে ব্লগার্স, আপনে তানর চ্যানেলও ঘুরিয়া আইতা পারবা আপনারা দেখিয়া, তানর ইউটিউবর চ্যানেল আছে। তো তাইন দিছলা যে বিচি অগুন্তর ওই দেখউক্কা গাছ উঠছে। তো যেগুন উঠছে ওগুন আমি আজকে ট্রান্সপ্লান্ট করমু, ওগুন আপনারারে দেখাইলাম। আর এর মাঝে আগে আরো কয়েকটা গাছ আছিল, বাট এগুন মরি গেছে, মাত্র একটা গাছ বাঁচিছে। ওই দেখউক্কা একটা খুব লেগি প্লান্ট আছে, তো লেগি প্লান্ট উঠার কারণে এগুন বাকিগুন মরি গেছে, আর একটা সার্ভাইভ অইছে, স্ট্রং অইছে, একটু দেখতা পাররা আপনারা, চাইয়া দেখতা পাররা। আর ওই দেখউক্কা দুইটা অইলো ট্রু লিফস, আর একটা অইলো বেবি লিফস। এখন গিয়া যদি আপনারা ট্রু লিফস অওয়ার পরে গিয়া আপনারা ফার্টিলাইজার ইউজ করবা always every week বা এভরি 2 উইকস। আমার অনেক ভাই বইনতে আমারে কইছইন যে কোন সময় কোন টাইমে আপনারা ফার্টিলাইজার ব্যবহার করতা, যে সময় ওরকম গাছ অইযিবো আর চাইরটা পাতা থাকবো, দেখরা ইনো চাইরটা পাতা, তখন গিয়া আপনারা বেবি বায়ো যে একটা ফার্টিলাইজার আছে, আপনারা ওগুলা ইউজ করতা পারবা, পরিমাণ মতো দিবা, বেশি দিন না জানো, এভরি 2 উইকস বাদে বাদে ইউজ করতা পারবা। আর আপনারা সিড ট্রের মাঝে থাকে যদি অবশ্য ট্রান্সপ্লান্ট করবা একটা একটা করি। এখন ভাই বইন দেখতা পাররা অনেক সুন্দর লাগের এই গাছগুন উঠছে। তো আসলে আমি বেশি হ্যাপি আছি, খুশি আছি ওর জন্য যে আমার ফার্স্ট টাইম বাংলাদেশে এই জারা লেম্বুর চেরা উঠছে। আগে চেরাইছি, বাট চেরা মানে উঠছে না বা উঠেতে বারাইছে না, মরি গেছে সাথে সাথে। তো মাশাআল্লাহ, এগুন আমি যতটা চেরাইছি সকলটি উঠি গেছে। আপনারা দেখতা পাররা, এগুন অইলো বাংলাদেশি জারা লেম্বুর চেরা বা লেমন ট্রি বা লেমন প্লান্টস একটা আমরা কই। এটা অইলো original Bangladeshi lemon tree plants একটা আমি চেরাইছি, বীজ রোপণ করছি। বীজ রোপণ করি এখন গাছ উঠছে বা চেরা উঠছে। তো ওগুনও আমি ট্রান্সপ্লান্ট করমু। তো আশা করি দেখতা পাররা খুব সুন্দর মানে গাছ উঠছে। তো আশা করি আপনারার কাছে ভালা লাগবো। এই অবশ্য দেখতা পাররা সিড ট্রে বা ওই দেখউক্কা দেখতা পাররা এগু অইলো small pot, about 2 inch pots অইবো একটা, দেখতা পাররা। তো ছোট ছোট গাছর লাগি ট্রান্সপ্লান্টিং করার লাগি এগুর সাইজ ঠিক আছে, একটা গাছ একটা পটো। তো ও দেখতা পাররা আমি এগুন পাউন্ডল্যান্ড তনে লইছি, আপনারা পাউন্ডল্যান্ডও পাইবা। আমি আরও আনমু এগুন, আমি তারা this ইয়ার কি ফার্স্ট টাইম ইলা ই জাতর কালেকশন আনছে তারা। নরমালি আলাদা ওলা কিনতে পাওয়া যায়। তো ওই দেখউক্কা, আমি 12টা দলা করছি, আর ওই দেখউক্কা সিড ট্রে। তো এখন আপনারা ওগুর মাঝে লিকুইড ফার্টিলাইজার হোক বা পানি হোক, আপনারা পানি ওগু তলে দিয়া ওগু জো করতা পারবা, ভেরি ইজি। আর আমার আসলে উইন্ডো সিল অত বড় ফ্ল্যাট স্পেস না, আর একটু কম। তো ও সাইডর কিছু উইন্ডো সিলও বাড়াবাড়ি বাড়াই যিবো আমার টাইন লাগে। ই দুইওটা কভার দিব, বাট ও বাজু বাড়াই দিতে পারে। তো উইন্ডো সিল অবশ্য রাখমু। তো যাই হোক, আপনারারে দেখাইলাম seed potting tray অথবা সিড পটস দেখাইলাম। এখন আপনারারে এগুর মাঝে আমি ট্রান্সপ্লান্ট কিলা করমু আপনারারে দেখাইলাম। দেখতা পাররা আমি পটর মাঝে কম্পোস্ট লইছি, মিক্সার যেটা। তো লওয়ার পরে এখন আমি ট্রান্সপ্লান্ট করমু একটারে। তো কোনো বেটার অইবো। এটার তলে অবশ্য কুনতা দিবা, যদি আপনারা নিচে করতা চাইন। তো এখন আপনারা ও যে গাছটা একটা দেখতা পাররা, আপনারা কলম একটা দি অথবা লেভেল স্টিক দি আপনারা ক্লোজ করি ওখানো হোল করবা একটা সুন্দর করি। ও দেখতা পারছেন, হোল করছি আমি, দেখা যার নি, অবশ্য দেখতা পাররা। ওই দেখউক্কা। তারপরে খুব বড় বড় আপনারা একটা তুলবা। ট্রান্সপ্লান্টিং সফট না হয়, খুব আগলো সাগলো ছড়ি তুলবা একটারে। ওদৌকা তুলছি। বড় বড় নিয়া আপনারা দেখতা পাররা নি, খুব বড় বড় নিয়া আগলো সাগলো আপনারা একটা নিয়া রাখবা। দেখতা পারছো আমি ট্রান্সপ্লান্ট করছি একটারে। না, বড় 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 করি আগলোস একটু যদি বা প্রেশার দিবা সামান্য, বেশি দেওয়া লাগতো নায়। That's it. তো দেখতা পারছেন আমার ট্রান্সপ্লান্টিং করা শেষ। এখন পানি আপনারা উপরে দিবা না, আপনারা তলে পানি দিবা। ও যে ট্রে দেখছইন, ও ট্রে তনে তার পরিমাণ মতো পানি যা উঠি যিবো, তারপরে আপনারা পানি এক্সেস থাকলে ট্রের মাঝে ফালাই দিবা। আর মেক শিওর করবা একটা কোন জাতি, এটা লেবেল করি রাখতে অইবো। তো অবশ্য তার লেবেল একটা দরকার, আপনারা লেবেল করবা, মনো রাখবা। তো আমার এই যে গাছটা আরো একটা ট্রের মাঝে আছে, ইলা গাছ আরো উঠছে, তো এটা একটা বাঁচিছি ধরো এই ট্রের মাঝে। তো ওই একটাও দেখতা পাররা, একটা হলো Japanese Chillies, green Chillies একটা জাপানিজ। তো আপনারা লেবেল করবা অবশ্য। তো তো ও দেখতা পাররা আমি জাপানি চিলি একটা লেবেল রাখছি। আপনারা ডেট এন্ড তারিখও লেখতা পারবা, আমি পার্মানেন্ট মার্কার দি করি দিছি। ওইগুলো আমার একটা মনো থাকবো, আপনারা ওলা সম্পূর্ণ লেবেল করি রাখবা, তো মনো থাকবো কোন গাছ কিতা, তো আপনারা বুঝতা পারবা। ও গেল, এখন আমি গিয়া আপনার ও সিড ট্রে মানে রাখি দিলাম। পানিটা দিমু কিন্তু বোতলে, আর পানি বাদে সাকিং করি তুলবো মাটিয়ে, বাদে গাছে পাই দিব। এখন আমি নাগা মরচর গাছ ইয়ে করলাম, ইগু অইলো সুলতানা ইউকে বলাগড়র নাগামরচর গাছ এবং আমার গার্ডেনর গাছ। আগলো ছাগলো করি আপনারা তুলবা, খুব ভরে ভরে, যাতে ট্রান্সপ্লান্টিং শক না হয়। খুব ভরে ভরে দেখতা পারছইন তুলছি, খুব ভরে ভরে। যেটা আছে, একটা আপনারা আগলস করি তুলতা পারবা, অথবা এই দেখো একটা বাদ একটা, এটা তুলি দিছে আগলস করি। আপনারা যদি এটা না পারইন, তে কাঞ্চি দি কাটি দিবা। কাঞ্চি দি কাটলে অই যিবো ইয়া। এটা তুলা, এটা লাগতো না, টান মারি। যদি টান মারি তুলাত লাগইন, তে অনেক সময় ট্রান্সপ্লান্টিং শক অইতো পারে। তো এর লগে আপনারা প্লিজ কেয়ারফুল থাকবা। ট্রান্সপ্লান্টিং শক খাইলে বা আবার গাছ মরি যায়। তো ওই দেখো আমার একটা মোটামুটি শেষ। তো একটা একটা করি আমি ওলা ট্রান্সপ্লান্ট করবো, আপনারা দেখাইছি দুইটা আইডিয়াস। তো অবশ্য লেবেল করবা। তো এগুলো আমার জানা আছে, এগুলো নাগার মরচর গাছ, আমার সুলতানা ইউকে বলাগড়র যেন গার্ডেনর নাগাছড়ার গাছ একটা। এটা দেখা যাক কতটা বাঁচে পরে। দেখতা পারছইন আমার এখন ট্রান্সপ্লান্টিং করা শেষ। দেখতা পারছইন আর একটা করছি। ভরে ভরে লইবা, দেখতা পাররা। দেখতা পারছইন। তো একটা একটা করি ওলা আপনারা ট্রান্সপ্লান্ট করবা, আপনারার সিড ট্রের মাঝে থাকতে। আর শেডো যদি একটা একটা উঠে, তো পরে আপনারা যে সময় দেখবা, তলেদি যে সময় জড় বারাই যিবো, তলেদি যে সময় দেখবা জড় বারাই গেছে, তখন গিয়া এর বড়টা গিয়া ট্রান্সপ্লান্ট করবা। দেখবা যে ওবায় তলেদি জড় বারাইছে রে, তো জড় যদি বারায়, তখন গিয়া বড়টা ট্রান্সপ্লান্ট করবা, এর আগে করা লাগতো নায়। তো ও দেখলা আর একটা আমি করছি। তো আমারও দুইটা গাছ যদি বাঁচি যায়, আমার লাগি মোর দেন ইনাফ। একটা গাছ বাঁচলে অইবো। ওই দেখউক্কা। দেখতা পারছইন প্রায় শেষ আমার। তো দেখতা পারছইন, ইনো আপনার গাছ পাইলাম গিয়া একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা, ছয়টা, সাতটা, আটটা, নয়টা, 10টা মোটামুটি গাছ আছে। এখন 10টার মাঝে এগু অইলো আমার বইন সুলতানা ইউকে ব্লগারর, তানর গার্ডেনর বিচির চেরা এগুন আমি ট্রান্সপ্লান্ট করছি, আপনারা দেখতা পাররা। এখন 10টার মাঝে পাঁচটা যদি বাঁচে, আমার লাগি মোর দেন ইনাফ। আর আশা করি তো এগুনতর মাঝে যেনে সাকসেস অইবো 10টা, শিওর নায়, ডিপেন্ড করে ওয়েদারর উপরে আর টেম্পারেচারর উপরে। আর লেগি প্লান্টস কিছু আছে, অবশ্য কিছু অনেক ঠিক অইছে, একটু ভালা জাগাত রাখানোর কারণে। তো যাই হোক, তো আপনারা দেখতা পারছইন আমি কিলা ট্রান্সপ্লান্ট করছি। আপনারা, এগু অইলো নাগা মরচর গাছ। আর রিমেম্বার রাখবা, মেক শিওর করবা আপনারা লেবেলিং করতা ভুলবা না, প্লিজ। লেবেল করবা ইম্পর্টেন্ট। তো এগু আপনারা হয়তো হোক আমি লেবেল করছি এস নাগা, এটা আমি একটা টাইটেল দিছি। তো আমি জানমু এটা কোন নাগা, হয়তো হোক আপনারা লেবেল রাখবা, দেখতা পারছইন আপনারা। লেবেল প্লিজ ওলা করবা একটা একটা করি। আর ট্রান্সপ্লান্টিং ডেট রাখলে ভালা। ট্রান্সপ্লান্টিং ডেট অইলো আপনার আজকে 5/3/20 অইলো ট্রান্সপ্লান্টিং ডেট। তো ডেট আপনারা লেখইন তে ভালা, আরও রেকর্ড অইবো আপনারা কোন সময় কোন জিনিস চেরাইছলা আর কোন দিন কোনটা ট্রান্সপ্লান্ট কররা। ট্রান্সপ্লান্টিং ডেট সবসময় রেকর্ড করিয়া গেলে ভালা, আপনারা যদি করতা চাইন করতা পারবা। আর লেবেল গাড়ার পরে আপনারাও দেখতা পাররা কিলা লেবেলটা আমি গাড়ছি, আপনারা ওলা রাখবা লেবেলটা, তো মনো থাকবো কোনটা কোন গাছ। তো প্রত্যেকটা এই 10টা আমি ওলা লেবেল করমু। তো ভাই বইন দেখতা পারছইন আমি নাগা লেবেলিং করছি, যেন আপনারা দেখতা পাররা, ওই দেখউক্কা, আপনারা দেখতা পাররা। তো ওই দেখউক্কা, আমার ট্রান্সপ্লান্টিং করা শেষ, এখন অইলো পানি দেওয়ার পালা। তো পানিটা আমি তলে দিমু, যে দেখতা পাররা একটা দেখা যার, অনর মাঝে পানি দিমু পরিমাণ মতো। এবলা দেওয়ার পরে গিয়া পানিটা কি মাটিতে টাইন্না তুলবো, আপনারা মনো রাখবা। আমি ই গাছর উপরে বা গাছর তলে দিও দিতাম না, আমি চেষ্টা করমু তলে দি দেওয়া। তো তলতনে পানি, এটা অলরেডি ফুল নাই, পানিটা আটকিব। তো পরিমাণ মতো পানি দিয়া আপনারা সারর পানিও দিতা পারবা। বা ট্রান্সপ্লান্টিং সময় আমি সারর পানি থুড়া দিতাম পারি, তো মিক্স করিয়া, বাট অল্প পরিমাণ, পার্সেন্টেজ কমাইয়া দিমু, অথবা আপনারা just natural water use করবা, পরে দিতা পারবা। আপনারা যে সময় দেখবা ড্রাই অই যার, তখন দিতা পারবা। তো যাই হোক, আপনারা দেখাইলাম, এখানো দেখতা পাররা নাগা মরিচ ট্রান্সপ্লান্ট করছি। সুলতানা ইউকে ব্লগারর নাগা মরিচর চেরা বীজ তনে রোপণ করছি। আর একটা দেখতা পাররা Japanese green chilli একটা, একটা। তো বাদ বাকি আপনারারে দেখাইরাম একটা একটা করি। এগুন দেখতা পাররা মৌ ইউকে ব্লগার, তানরও চ্যানেল আছে, ইউটিউব চ্যানেল, তানর চ্যানেলো ঘুরিয়া আইতা পারবা আপনারা দেখিয়া। তো ওখানোর গাছ এগুন আছে, এগুন অইলো Scottish green chilli বা এটা বলে নাগা মরিচর লাখান গেরান করে, জাল ওলা আছে। তো তানর ওগুন অনেক ট্রান্সপ্লান্ট করলাম, আপনারারে একটা আমি দেখাইমু বাদ বাকি। আপনারা ট্রান্সপ্লান্টিং করার সময় খুব একটা লেভেল স্টিক অথবা পেন দিয়াও আপনারা একটা রেজো করতা পারবা, তুলতা পারবা, আগলাস আগলাস করি বড় বড় তুলবা, যাতে আপনারা জড়ো এফেক্ট খায় না জানো, খুব বড় বড় তুলবা একটা আপনারা। ট্রান্সপ্লান্ট শক খায় না জানো, আগলাস করি একটারে ওই দেখউক্কা জোড়া লাগি গেছে বেশি, দেখতা পাররানি। তো খুব বড় বড় একটা মাটি ছড়াইবা, দুইটা আলাদা করাত গিয়া দুইটা একলগে উঠি গেছে, এই দেখউক্কা খুব বেশি চাপ খার। চেষ্টা কররা। এটা লাগে 2 ইঞ্চ অইয়া উঠি গেছে, মোটে লাগে। ও ছুটছে, দেখতা পারছেন একটা ছুটছে। খুব বড় বড়। ও দেখতা পারলা আমি একটা ট্রান্সপ্লান্ট করি লিছি। তো আপনারা ওলা ওইভাবে আস্তে আস্তে বড় বড় ট্রান্সপ্লান্ট করবা, যাতে জড়, এরপরে মানে স্টেম যে একটা আছে অথবা লিভসর যেলা ক্ষতি না হয়, আপনারা খুব বড় বড় মায়া করিয়া আপনারা ট্রান্সপ্লান্টটা করবা। তো ট্রান্সপ্লান্ট শক্ত নে বাঁচিয়া থাকবো। আর ট্রান্সপ্লান্ট শক্ত অই গেলে গাছ অই মরি যায়। তো এটা খুব রিক্সি কাম আছে। তো খালি যে ট্রান্সপ্লান্ট করিলে বাঁচি যাইবো ইলা নায়, ট্রান্সপ্লান্ট শক্ত অইয়া মরতে পারে গাছটা। তো দেখতা পারলা আমি একটা ট্রান্সপ্লান্ট করি আপনারা দেখাইছি। তো এগুন অইলো মৌ ইউকে ব্লগার, আপনারা তানোর গার্ডেনর বিচি, তানোর বীজ তনে রোপণ করছি একটা। তো আশা করা যাক দেখি কিতা কতটা হয়। তো দেখতে থাকউক্কা। তো দেখতা পারছেন আমি রেফারেন্স করছি মৌ UK blogger chilli কইয়া। তো আমার জানা থাকবো এগু মৌ আফার বনের গার্ডেনর বীজ তনে রোপণ করা অইছে সেটা। তো আমার মনো থাকবো, তো আমি নাম দিছি ওটা। তো এটা একটা স্কটিশ চিলি কইছইন তাইন, অইতো পারে, বাট তাইন আসলে এই গাছর রিয়েল নেমও জানরা না। তো যাই হোক, ওইটা আমি নাম দিছি মৌ চিলি কইয়া একটা। তো দেখা যাক, কিন্তু দেখতা পারছেন সম্পূর্ণ একটা আমি ট্রান্সপ্লান্ট করি লেবেল লাগাইছি। তো বাকিগুন ঠিক সেম ওলা আমি করমু। পরে পরে আপনারা তুলবা। দেখতা পারছইন। তো আমার কয়েকটা গাছ আরো উঠের, ছোট রইছে, এগুন ট্রান্সপ্লান্ট করলাম না, তে আমি রাখি দিমু, দেখি পরে গিয়া ট্রান্সপ্লান্ট করমু, মানে দেখি উঠে যেবলা থাকউক, এগুন আর ডিস্ট্রয় করতাম না, এগুন আমি রাখি দিমু মৌ আফার বিচির চেরা এগুন। তো রাখি দিমু এগুন, দেখি বাঁচে নি। তো ও যে ফার্স্টটা দেখতা পাররা, ও ফার্স্টটা অইলো আমার মৌ ইউকে ব্লগার্স। আপনারা ও ফার্স্টটা চেরা কি ট্রান্সপ্লান্ট করা গেছে এখন। আর ও যেলা আপনারা দেখছইন, আপনারা সবসময় আমি ওলাও ট্রান্সপ্লান্ট করমু বাকিগুনতরে। তো আপনারারে দেখাইলাম গ্রিন চিলি বা নাগামরিচ কিলা আপনারা সিড ট্রে তনে পটো, স্মল পটো কিলা ট্রান্সপ্লান্ট করতা, ওগুলা আপনারারে দেখাইছি আইজ। আর পরবর্তীতেও ট্রান্সপ্লান্টিং করলেও আপনারারে দেখাইমু, অন্য পর্ব দেখতা পারবা। তো আশা করি বুঝতা পারছইন আমি কিলা ট্রান্সপ্লান্ট করছি। যারা জানা নাই আপনারা এখন তনে ওলা আগলো ছাগলো ছড়ি আপনারা ট্রান্সপ্লান্ট করতা পারবা। খুব বড় বড় করতে অইবো, রাশ করতা পারতা নায়। অনেক সময় আছে গাছ রাশ করিয়া করলে গাছটা মানে বাঁচাইন যায় না, মরি যায়। তো এখন আপনারা উইন্ডো সিলো রাখবা, যেখানো আপনার কন্ট্রোল টেম্পারেচার থাকবো, enough day light আলো থাকবো, ওখানো আপনারা রাখবা, যাতে গাছটা বাঁচতো পারে আর সূর্যর আলো যেলা বালা পাইতো পারে। ডাইরেক্ট সানলাইটো পয়লা দিন ট্রান্সপ্লান্টিং করিয়া রাখবা না, ওটা খেয়াল রাখবা। ডাইরেক্ট যদি সানলাইটিং পড়ে, তো অবশ্য গাছ মারা যাওয়ার সম্ভাবনা আছে। তো be careful from sunlight, please. তো সো ফার ওগুন আমি ট্রান্সপ্লান্ট করছি, দেখতা পাররা। চিলি আর নাগামরিচ। এখন আমি লেম্বুর গাছ কিছু ট্রান্সপ্লান্ট করমু। মাশাআল্লাহ, সকলটি উঠি গেছে, একটা মিস গেছে না। তো সব সময় আপনারা যে সময় চেরা বেশি থাকবো, আপনারা হেলদি চেরা দেখিয়া নাগা মরিচ, কাঁচা মরিচ, গ্রিন পেপারস ও এনি প্লান্টসর যে সিডলিং আছে, আপনারা হেলদি যেগুন আছে ওগুন দেখিয়া আপনারা ট্রান্সপ্লান্ট করার চেষ্টা করবা, তো বেশি ভালো অইবো আপনারার লাগি। আর প্লান্টর হেলথর লাগিও ভালা, আর চেরা বাঁচানির লাগিও ভালা। তো healthy plants always choice করবা যে কোনো সময় ট্রান্সপ্লান্টিং করার লাগি। ও দেখতা পারছেন প্লান্টটা লইছি আমি। দেখতা পাররা অনেক মাশাআল্লাহ খুব সুন্দর জড়। ও বেশি দিন রাখা যাইতো না এই পটো, বাদে আপনার বড় পটো ট্রান্সপ্লান্ট করতে অইবো। তো পট দ্বারা একটু ছোট অই গেছে, একটু বড় পটো আপনারা ট্রান্সপ্লান্ট করা লাগবে, এটা দেখলাম। এখন এনিওয়ে আমি আরো কয়েক সপ্তাহ রাখতাম পারবো ওগুলোর মাঝেও। বড় বড় একটু প্রেশার দিবা, বেশি দেই না জানো। That's it. ও দেখতা পারলা আমি লেম্বুর গাছ ট্রান্সপ্লান্ট করছি। এটা বাংলাদেশি যারা লেম্বুর গাছ, সেটা। That's it. এখন লেবেল করবা একটা যারা লেম্বু। তো দেখতা পারছইন, তিন গাছা ট্রান্সপ্লান্ট করছি অলরেডি, ওই দেখউক্কা। তো সম্মানিত ভিউয়ার, তো আপনারা দেখতা পারছইন আমি বাংলাদেশি জারা লেম্বু ট্রান্সপ্লান্ট করছি, ওই দেখউক্কা, ইটা অইলো বাংলাদেশি জারা লেম্বু, আপনারা দেখতা পাররা, দেখরা নি। তো এগুনতরে লেবেল করমু, আর পানি তো অবশ্য দিতে অইবো, পানি দিবা আপনারা, যেলা কইছি ওলা দিবা আপনারা। তো দেখউক্কা আমার জারা লেম্বু প্লান্টস ট্রান্সপ্লান্টিং করা অইছে, আরও গাছ রইয়া গেছে, অনেক গাছ রইয়া গেছে, ওই দেখউক্কা। ইটা তো দেখরাম, আচ্ছা দেখা যাক আমি যা ট্রান্সপ্লান্ট করতাম পারি। তো অউ যেলা দেখছইন আপনারা, ওলাউ অতটুকু আমি ওলাউ করমু ট্রান্সপ্লান্ট। তো আশা করি আপনারা বুঝতা পারছইন। তো ভাই বোন ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর আমার লগে দোয়া করবা। আপনারার কাছে আমি দেখাইলাম আজকে গ্রিন চিলিস আর নাগা মরিচ আর আপনার লেমন ট্রি, বাংলাদেশি জারা লেম্বু যেটা আমরা কই, ওগুলা ট্রান্সপ্লান্টিং করি আপনারারে দেখাইলাম। তো এখন পানি দেওয়ার পালা, আর আপনারা প্লিজ আমারে সাপোর্ট করবা, আর অবশ্য সাবস্ক্রাইব করবা, like and comment করবা, শেয়ার করবা ফ্রেন্ড বন্ধু আত্মীয় স্বজনর কাছে, আর all notification bell বাজাইয়া রাখবা, যাতে future video upload দিলে আপনারা অবশ্য সাথে সাথে দেখতা পারবা, কুনু কিছু মিস করতা পারতা নায়, মিস অইতো নায়। তো অবশ্য দেখতা পারবা। আর এই যে একটা দেখতা পাররা, এগু অত সুবিধা নাই, আমি একটা রাখি দিছি ওলা, অনেক চেরা উঠছে, সকল চেরা আমি আপনার বাছাইয়া রাখতাম পারতাম না, সম্ভব নায়। তো একটা অত হেলদি লাগের না হিসাবে আমি একটা ডিস্ট্রয় করিলিমু। তো এমনে ঠিক আছে, অবশ্য কওয়া যায় না, রাখতে পারলে বাঁচবো, কিন্তু ইনাফ চেরা উঠি গেছে। অতটা চেরা আপনার নাগা মরিচ, কাঁচা মরিচও উঠছে না, মাশাআল্লাহ, যতটা উঠছে। তো আইজ এই পর্যন্ত থাকউক, আর আপনারা ভালা থাকবা, আর আমার চ্যানেল অবশ্য দেখবা, সাপোর্ট করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।